산소가 유입이 되잖아요. 그렇죠. 이 코를 통해서 내 목으로 안으로 들어가는 그 느낌이 상쾌하고 청량감마저 느껴지다 보니까 잠자기 전에 이 정도의 느낌이라면 너무 당연히 숙면을 취할 수 있을 것 같고 네. 코골이 같은 거는 뭐 걱정 안 하셔도 될 것 같아요. 그렇습니다. 일단은 사용해 보시고 뿌렸을 때 느낌은 어떻지? 이거 맛은 무슨 향이 있을까? 네. 이런 거 사실은 저희가 다 일일이 말로 전해드려야 되잖아요. 그렇죠. 오늘은 무료 체험의 기회가 있으니까요. 사용해 보시자고요. NS가 이제 한 병에 27,000원인데 네. 직접 써보시고 마음에 안 드시면 100% 예. 반품이 가능합니다. 노이리스 같은 경우에는 의약 외품으로 허가를 받았고요. 건강한 성인에서 코고는 소음 감소 및 예방에 도움을 드릴 수 있습니다. 그래서 직접 자신 있기 때문에 경험해 보시라고 말씀을 드리는 거거든요. 사실 이런 상품은 사용해 보는 게 최고의 방법이에요. 그렇죠. 그러고 나서 판단하시는 거죠. 나는 이거 아닐래. 그러면 그냥 반품해 주세요. 다 받을게요. 그게 바로 무료 체험의 기회잖아요. 그래서 무료 체험을 한 병을 포함해서 한 병, 두 병, 세 병, 네 병 거기에 기본 구성에 그리고 또 드리는 거죠. 네, 플러스 본품으로 2병을 더해서 전해드립니다. 총 6병의 구성 확인해 보신다면 네. NS가 27,000원에 해당하니까요. 아마 기분 좋다라는 생각들 하실 거고. 네. 이게 자동 주문전화 1번으로 선택하실 수가 있겠고요. 자동 주문전화 2번 선택하시게 되면 비즈베개와 함께 선택을 할 수가 있습니다. 저희가 지금 보여드릴 텐데 기본적으로 무료 체험을 한 병을 포함한 4병에 여기에 비즈베개까지 자동 주문전화 2번 선택하시면 돼요. 자동 주문전화 1번이든 2번이든 어떤 걸 선택하시든 78,900원 무이자 3개월 한 달 월금액이 알뜰하게 안내를 해드릴 테니까 선택해 보셨으면 좋겠고요. 알고 계시죠? 직접 써보시고 결정하십시오. 노이리스 한 병 무료 체험에 기회 드리겠습니다. 제품의 자신감으로 안내해드립니다. 평소 술을 먹거나 피곤하고 나면 코골이가 너무 심해서 아침이 피곤했는데 노이리스를 사용하고 나서 숙면을 취하다 보니까 아침이 너무 상쾌합니다. 평소에 저희 남편이 코골이가 심해서 아이들도 저도 숙면을 취하기 힘들고 새벽마다 잠을 깼는데요. 노이리스 사용하고 나서 아침까지 숙면을 잘 취하고 아이들 역시 중간에 잠을 안 깨니까 저 역시 피곤함도 덜하고 아침마다 상쾌하게 일어난답니다. 여행 가는 게 코골이로 인해서 굉장히 부담스럽고 불편했었는데 노이리스를 사용하고 나서부터는 여행 다니면서 잠을 편안하게 잘 수 있고 남들한테 눈치가 보이지 않으니까 너무 즐겁고요. 여행하는 게 행복해졌어요. 이번에 노이리스를 제가 권유를 받고서 한번 사용을 해봤습니다. 근데 너무 좋은 거예요. 코도 안 골고. 그래서 지금은 항상 매일 저녁마다 제가 노이리스 상품을 챙기고요. 정말 노이리스 사용하고 나서는 너무 효과를 많이 봐서요. 정말 추천해주고 싶습니다.